Lieber Pastor Shin, ich freue mich unglaublich, mit Ihnen heute dieses Interview führen zu dürfen. Danke, dass Sie sich dazu bereit erklärt haben. 만나서 너무 반갑고 또 이렇게 찾아와 주셔서 고맙습니다. Ich glaube, jedes Shincheonji-Mitglied weiß ganz genau, wer Sie sind, ist vielleicht nicht immer mit den richtigen Informationen über Sie versorgt. Ich habe Sie in den letzten Tagen als einen sehr angenehmen, freundlichen Menschen erlebt. Aber ja, vielleicht für all diejenigen, die nicht wissen, wer Sie sind, wäre freundlich, wenn Sie sich vielleicht kurz vorstellen können. Wie lange waren Sie in Shincheonji und welche Rolle hatten Sie innerhalb von SEJ? 나는 86년에, 1986년에 신천지에 들어가서 2006년 말에 나왔으니까 만 20년 신천지에 있으면서 청년회, 전국 청년회장부터 시작해서 교육 강사, 그리고 교회 담임, 그리고 총회 교육장, 이제 이런 직책을 거치면서 어쨌든 신천지의 이만희 총회장 밑에 그 일곱 교육장이라고 하는 최고위직이 있어요. 열두 지파장부터 모든 그 교육자들을 교육시키는 교육 책임자, 그걸 교육장이라고 하는데 그 교육장 일을 하면서 서울교회 담임을 하다가 나오게 됐어요. 근데 그러다 나오니까 나와서 86년부터 이제 20년 동안 있다가 2006년에 나와서 2007년부터 지금까지 17년 동안 신천지의 실체를 한국교회에 알리고 신천지에 빠진 사람을 빼내는 일을 하고 있어요. 그러다 보니까 신천지에서 이제 나에 대해서 좋지 않은 이제 그런 이제 이미지를 좋지 않게 이제 교육을 시켜서 저로 인하여 이제 피해를 최소화하려고 그러니까 저에 대해서 뭐 새가족 교육 때부터 철저히 그런 이제 교육을 시킬 수밖에 없는 신천지 내에서 이제 제가 유명하다는 것은 신천지에서 이제 원체 큰 일을 하다가 이만희 총회장의 이제 신임을 받다가 나온 것도 있지만 나와서 신천지에 대한 공격을 너무 많이 하니까. 신천지 입장에서는 제가 가장 미운 사람, 가장 이제 아주 원수 같은 이런 사람이다 보니까 이제 신천지에서는 이제 뭐 신뱀이라고 이렇게 부르면서 되게 적대적인 그런 감정이 있다 보니까 이제 유명하게 된 거죠. Sie sind ja vor allem auch deswegen verhasst, weil Sie viele Menschen darin begleitet haben, aus Shincheonji rauszukommen, weil Sie viele Menschen befreit haben aus Shincheonji. Was schätzen Sie, wie viele Menschen sind das über die Jahre insgesamt, die durch ihre Arbeit ihren Weg aus SEJ gefunden haben? 저희도 1년에 평균 한 200명 정도? 그러면 아마 대략 한 3,000명 정도는 되지 않을까? Wow, ich weiß nicht, was ich da sagen soll. Das ist unglaublich, was Sie für eine Arbeit tun. Es ist auch deswegen ja bemerkenswert, weil Sie ja laut Shincheonji-Auslegung selbst Teil der Offenbarung sind. Also, soweit ich informiert bin, sind Sie laut Shincheonji-Lehre einer der sieben Fackeln vor dem Thron Gottes in Offenbarung 4, Vers 5. 계시록 4장에 보면 하나님의 보좌가 베풀어졌다고 그래요. 계시록 4장 하늘의 보좌 형상대로 이만희 총회장이 그걸 보고 이 땅에 하늘에서 이룬 것 같이 땅에서도 이룬다고 해서 이 땅에 보좌를 베풀었어요. 그래서 하나님의 보좌에 보면 하나님이 계시고 24장로가 있고 일곱 영이 있고 또 네 생물이 있고 그렇게 나오거든요. 그 가운데 이 땅에 똑같이 보좌 앞에 일곱 등불 켠 것이 있는데 그대로 이 땅에 일곱 교육장을 세웠어요. 그래서 24장로가 있듯이 신천지에는 총회 24장로가 있습니다. 그래 내가 정식 직분이 사령장에 일곱 등불의 영 이렇게 돼 있어요. 일곱 등불의 영. 보좌 앞에 일곱 등불 켠 것이 있는데 그게 일곱 영이다. 그렇게 돼 있거든 성경에. 일곱 등불의 영. 그래서 일곱 등불의 영. 그게 이제
일곱 교육장 이렇게 얘기를 합니다. 그래서 이제 보좌에 앉았다 그러면 새 직분이에요. 신천지에서는 저 있을 때까지만 해도 일곱 교육장, 열두 지파장, 24 장로 요새 직분을 보좌에 앉은 사람들이다 그럽니다. Also wenn ich das richtig verstehe, ich habe hier eine der Personen vor mir, die laut Shinshon-Shi hiermit gemeint sind. Offenbarung 4, Vers 5. Und aus dem Thron gehen hervor Blitze und Stimmen und Donner und sieben Feuerfackeln brannten vor dem Thron, die die sieben Geister Gottes sind. Das sind laut Shinshon-Shi Auslegung Sie, Pastor Shin.네, 맞습니다. Wow. Ja, also. Das ist interessant. Ich habe einfach mit verschiedenen Shincheonjilern schon zu tun gehabt, die mir den Vorwurf gemacht haben, bei euch, da kommen ja nur Leute aus der Grund-, Mittel-, Oberstufe zu Wort, die nicht so tiefe Einblicke haben. Hier sitze ich mit Pastor Shin, Offenbarung 4, Vers 5. Ich glaube, heute haben wir den richtigen Gast bei uns, um ja, tiefe Einblicke zu geben in die Lehren von Shincheonji. Pastor Shin, Sie waren hinter Lee Man-hee über lange Zeit sozusagen der zweite Mann. Stimmt das? Nee, 맞습니다. Wie kann man sich das vorstellen? Wie sah Ihr Verhältnis zu ihm aus? Wie viel hatten Sie mit ihm zu tun? Was für eine Art von Beziehung hatten Sie zu ihm?교육장이라는 직책 자체가 총회장의 늘 같이 수행하는 총회장을 제일 측근해서 늘 같이 동행하는 그런 이제 직분이다 보니까 제일 가깝게 있었던 거죠. 제일 가깝게. 그리고 이제 일곱 교육장이 있는데 그 일곱 교육장 중에서도 실질적으로 교육을 내가 총회장이 나한테만 거의 대부분 교육을 맡겨서 내가 거의 교육 책임자였어요. 그러니까 이게 내 입으로 참 이런 얘기하니 좀 부끄럽지만 신천지에서는 하여튼 최고의 명강사라고 그렇게 신천지 내에서는 그렇게 알려졌던 그런 이제 입장이었어요, 제가. Okay, ich glaube, dazu muss man nicht mehr viel sagen. Also Sie wissen definitiv, was bei Shincheonji gelehrt wurde, sagen wir es mal so.네, 교육 책임자였으니까 신천지 교리는 뭐 신천지 내에서 저만큼 잘알 사람이 없죠. Aber fangen wir einfach mal an, mit vielleicht ein paar Einblicken in ja, in das Innenleben von Shincheonji in dieser Zeit. Als Sie damals beigetreten sind, 1987 oder 1986, wie viele Mitglieder hatte Shincheonji damals? Wie kann man sich das vorstellen? Was war das für eine Zeit? 신천지가 80년에 시작을 해서 80년 10월에 이만희 총회장이 이제 구속이 됐다가 뭐 이렇게 나오고 하는 바람에 초창기에는 사람들이 별로 없었어요. 84년 3월 14일에 신천지가 설립일자라고 하지만 설립일이 84년 3월 14일인데 그리고 나서 한 2년 있다가 내가 들어갔으니까 내가 신천지 입교일이 86년 3월 14일로 돼 있어요. 내 입교일이 86년 3월 14일. 내가 들어갈 때 신천지에 그 당시 이제 안양에 본부인데 본부 안양 신도들이 한 100여 명 정도밖에 없을 때였으니까. Okay, das ist hochspannend. Also, Sie sagen, so wie Shincheonji seine Anfangsjahre darstellt, heute ist es gar nicht wirklich gewesen.실질적으로 그냥 80년부터 이제 80년 3월 14일부터 있었던 이런 일들에 대해서는 잘 모르죠. 신천지 내에서는 그냥 84년 3월 14일에 설립됐다 이렇게만 알고 있지. 원래 설립일이 80년 3월 14일인지도 모르는 사람들이 많지. Aber wurde Shincheonji am 14.03. tatsächlich gegründet? Stimmt dieses Datum? Ist das fix? 그렇죠. 80년 3월 14일에 이만희 총회장이 이제 몇명 모여서 첫 예배를 드리면서 시작을 했으니까.
Ja, es ist ja laut Shinchon-Shi-Auslegung 14.3. heißt das ja 3,14, die Zahl Pi. Und es würde ja eben heißen, dass es ein ewiges Reich ist, weil an diesem Tag es gegründet wurde. Kann man natürlich sich auch fragen, wurde es deswegen an diesem Tag gegründet oder was war dann welche Reihenfolge? 원래 신천지의 계시록의 실상의 현장이라고 하는 과천의 장막 성전이라는 곳이 있었어요. 유재열의 장막 성전. 그 유재열 장막 성전의 설립일이 3월 14일이었어요. 거기서 시작이 된 거예요. Ja, also welche Rolle hatte Liman Hee in der Anfangszeit von Shinjonji? Dieser Personenkult, wie er heute vorherrscht, war das in der Form damals auch schon gegeben oder hat sich das über die Jahre dahin gesteigert?초창기에는 이제 장막 성전에서 나왔던 그 백만봉이라는 그 사람 밑에 있다가 나왔어요. 거기서 시한부가 불발되면서 이제 하나님 나라가 이루어질 것이다 하고 날을 정했는데 그게 불발되면서 이만희 총회장하고 몇 사람이 나와서 그냥 예배를 드린 게 시작이 된 거지. 초창기에는 그냥 몇 사람 모여가지고 한 10여 명이 모여가지고 이제 예배 드리면서 시작을 했기 때문에 그때는 뭐 어떤 뭐 지금과 같은 거하고는 상상도 못했을 때죠. Und wie hat sich das über die Jahre dann entwickelt? Also, wenn Sie sagen, so begann das 1980 und dann sind Sie ja 86 eingetreten. Wie war das Anfang der 90er? Wie war das Ende der 90er? Wie war das 2006, als Sie gegangen sind? Also, haben Sie da über die Jahre weg eine Steigerung gemerkt oder gab es da so einen Punkt X, an dem das quasi so begonnen hat? 전체적인 신천지 규모가 신도들이 수가 많지 않을 때는 아무래도 그렇게 뭐 그냥 어우러져 가지고 뭐 그냥 그런 정도였다가 이제 이게 교세가 커지고 그러다 보니까 점점 이제 이만희 총회장의 어떤 그 위상이 점점 높아지게 되면서 절대적인 어떤 우상화, 신성화 이런 게 조직이 커가면서 더 강화된 거죠. Wie hat sich Liman He gegenüber Leitern auf niedrigeren Stufen verhalten? Wie hat er sich gegenüber den normalen Heiligen verhalten? Also was war sein Umgang mit den Leuten in der Zeit, als Sie bei Shinchonji waren? 초창기에는 뭐 사람들 많지 않았을 때는 같이 뭐 식사도 그냥 같이 바닥에다 놓고 같이 국수도 같이 먹고 막 이렇게 그냥 잘 이렇게 격이 별로 없었었어요. 초창기에는. 그런데 이제 이게 점점 사람이 많아지고 조직이 비대해지다 보니까 크다 보니까 예, 한마디로 점점 이제 어떻게 보면 더 교만해지고 권위를 세우려고 하고 그리고 막 권세를 부리고 이런 게 일반적이죠. 뭐 점점 이제 조직이 커가면서 권세를 행사하고 이랬지. 초창기에는 되게 인간적인 면도 많이 있었죠. Wie hat sich das geäußert, diese Machtsucht, dieser Geltungsdrang? Wie wurde das konkret? Kege 이제 전체적으로 그냥 어떤 교세가 커지다 보니까 그게 어떻게 보면 굉장히 나는 원체 믿음이 거기 신천지 역사에 대한 처음부터 믿음이 좋았기 때문에 뭐 그냥 자연스럽게 받아들였던 것 같아요, 나는. 다른 사람들은 모르겠는데 나는 그냥 너무 자연스럽게 뭐 당연히 뭐, 그럴 수 있다. 이렇게 해서 그런 거에 대한 어떤 이질감이나 거부감 같은 건 별로 없었던 것 같아요. Okay, aber wie hat sich das gezeigt? Also woran wurde deutlich, dass Liman Hee es mag, im Zentrum zu stehen, dass er es mag, Macht über andere auszuüben? Können Sie da Beispiele nennen? 이제 그때는 그게 뭐 믿음을 가지고 있었으니까 별로 이상하게 보이지 않았지만 지금 생각해 보니까 그냥 전형적인 교주들의 모습이었던 거죠. 지금 보면 전형적인 그냥 교주들에게서 나타나는 특징일 뿐인데 그때는 그게 이상하지 않았어요. 뭐 당연한 것이다.
하나님이 함께하는 목자, 약속의 목자, 뭐 대언자 이러니까 뭐 그렇게 누리는 게 어쩌면 성경적으로 마땅하다 이렇게 생각했죠. 그런데 지금 이제 돌이켜 보면 하여튼 전형적인 아주 교주들의 특징이었다 이렇게 보이는 거죠. 아주 그냥 권세, 뭐 그런 거죠. 그들이 노리는 거는 뭐 돈, 권력, 그리고 이제 뭐 여성 문제, 뭐 이런 것들은 공통적인 것 같아요. 모든 교주들의. 그리고 사람들 대할 때 이만희 총회장이 칭찬을 안 하고 잘, 칭찬이 매우 인색하고, 칭찬을 잘안 해. 그리고 아주 그냥 그 사람들을 나무라고 이런 모습들이 별로 은혜가 안 되지. 그건 일반 신도들도 그렇고 우리 교육자들은 더 심하게 느끼는 이만희 총회장에 대해 그냥 믿음이 있어서 이제 순종하지만 인간적으로는 되게 정이 없고 인간미가 없는 인간적으로는 뭔가 이렇게 좀 끌리는 매력이 좀 덜한 이런 스타일이죠. Okay, Schritt für Schritt gehen wir das jetzt mal an. Was heißt ein schlechter Umgang mit Geld? Also wofür hat Lee Man-hee sein Geld ausgegeben? Hat er nicht ein sehr sparsames, bescheidenes Leben gelebt? So zumindest denken die meisten Shincheon-Schüler. Wie haben Sie das erlebt? 이만희 총회장에 대한 이제 신천지 사람들의 이미지가 우리 총회장님은 되게 알뜰하다. 좋은 뜻으로 알뜰하다. 이런 이미지. 그리고 신천지는 경제 개념, 돈에 대해서는 투명하다. 이렇게 모든 사람들이 그렇게 잘 알고 있어요. 그리고 되게 자랑스럽게 생각해요. 그렇게 생각하는 이유는 이만희 총회장이 진짜 옛날, 이제 옛날 어른들이 대부분 다 그렇지만 되게 실질적으로 알뜰한 건 사실이에요. 알뜰해. 구두쇠 같이, 그 스크루지 할아버지 같이 되게 알뜰하고 그래요. 그거는 맞아. 그런데 그걸 그런 면만 가지고 이제 좋게 생각하지만 실질적으로는 다른 이면에, 보여지지 않는 그런 이면에는 또 그걸 좋게만 생각할 수 없는 그런 또 이면이 있는 거죠. 투명하다고 생각하는 이유는 매달 신천지는 재정 보고라는 것을 해요. 일반 교회에서는 매달 이렇게 재정 보고하는 경우가 별로 없거든요. 신천지는 매달 보고를 해요. 그러니까 신천지들이 생각할 때는 야, 우리는 정말 투명하다 이렇게 생각하는 거예요. 문제는 보고하는 게 문제가 아니라 보고를 하면 뭐하냐 이거예요. 보고가 문제 아니라 뒤에서 돈이 어떻게 실제 쓰여지느냐가 중요한 거지. 돈을 보고한다? 이거는 겉으로만 볼 때는 투명한 것 같이 실제적으로 돈이 쓰여지고 운영되는 것은 정말 주먹구구식으로 체계 없이 쓰여지고 있다는 사실이에요. 그리고 아무도 통제하지 않는다는, 감시하는 사람이 없다는 거거든요. Pastor Schön, ich glaube, jeder, der dieses Interview sieht, merkt, dass Ihnen nicht daran gelegen ist, einfach mit Schlamm auf Shincheonji zu werfen. Sie sind da sehr zurückhaltend, auch mit dem, was Sie sagen, und halten sich sehr allgemein. Deswegen möchte ich nochmal einfach konkret nachfragen, welche konkreten Beispiele für einen unverantwortlichen Umgang mit den Spendengeldern konnten Sie bei Liman hier erkennen? Wofür gibt er Geld aus, wofür man nicht Geld ausgeben sollte? 신천지의 재정 관리 시스템 자체가 굉장히 허술하다 하는 걸 말씀드리는 거예요. 일반 교회 같지 않고 매달 보고는 하는데 돈 쓰는 걸 보면은 일반 교회에서는 상상할 수 없는 그러한 재정 그 관리가 되고 있다는 거예요. 우리 정통교회는 재정부가 있거든요. 그래서 재정위원들이 있어가지고 그거를 거의 이제 좀 전문성이 있는 사람들이 꼼꼼하게 관리를 해요. 그래서 담임이라도, 교회 책임자라도 함부로 재정을 손을 못 댄단 말이에요. 우리 정통교회는. 그러니까 재정이 투명하게 관리가 된단 말이에요. 근데 신천지는 그렇지 않아요. 이만희 총회장이 그냥 쓰고 싶은 대로 그냥 마음대로 써버리는 거예요.
구체적으로 예를 하나 들면, 예를 들어서 우리 부동산, 그러니까 건물 계약서가 있다. 그러면 일반 교회 같으면 그걸 다 재정부 금고에 있다거나 이제 이렇게 보관을 해두거든요. 그런데 나 있을 때까지만 해도 모든 신천지 부동산 계약서는 며느리, 그러니까 그 양아들 와이프지, 그러니까 며느리가 집에서 사택에서 집에서 다 관리를 했으니까. 이게 우리 일반 교회 같으면 상상도 못할 일이지. 그러니까 그런 그 금전 재정 관리가 얼마나 허술했는가 하는 게, 이번에 코로나19로 인해서 이번에 이만희 교주가 50억 횡령으로 구속이 됐던, 유죄 판결을 받게 된 게 단적으로 바로 드러난 예죠. 그러니까 이렇게 드러난 것만 그렇지, 이 드러난 거는 빙산의 일각, 그러니까 이만큼만 드러난 거지, 드러나지 않은 거를 생각하면 아마 돈을 몇백억을 어떻게 했는지도 아무도 모른다. Aber haben Sie mitbekommen auch manchmal, was er mit dem Geld macht? Also schläft er in teuren Hotels, fährt er teure Wagen, lebt er in luxuriösen Häusern oder wo landen diese Gelder? 그런 거는 이만희 총회장이 어디 가서 개인적으로 이렇게 돈을 쓰는 거야. 이만희 총회장이 돈 쓸 일이 없지. 옆에서 다 수행하는 사람들이 다 돈을 대니까 이만희 총회장이 돈 쓸 일은 없지만, 문제는 뭔가면 이만희 총회장이 돈을 많이 쓴다는 게 아니라 돈 관리 자체가 허술하기 때문에 이만희 교주가 돈을 어떻게 횡령을 해도, 중간에서 어떻게 하더라도 아무도 알 수 없는 그런 구조적인 문제를 제가 말씀을 드리는 거지, 돈을 뭐 이만희 총회장이 많이 썼다 이런 정도가 아니라는 거지. 이거는 돈을 뭐 많이 썼냐 안 썼냐 이런 문제가 아니라, 구조적으로 신천지 돈을 이만희 교주가 혼자 다 그냥 다 마음대로 했다는 게 문제라는 거죠. 그러니까 그 돈의 규모가 어느 정도 이게 유용이 되고 뭐 잘못 사용했다라는 거를, 돈의 규모를 이야기할 그런 정도가 아니라는 거지. 그러니까 법적으로 유죄 판결을 받아 횡령을 했잖아요. 횡령을. 국내에 이미 횡령 50억이라는 돈이 엄청난 돈이에요. 그 50억 원을 횡령을 해가지고 유죄 판결을 받았다는 것은, 그러니까 그냥 교회 돈을 자기 돈 같이 썼다는 거거든. 그러니까 그걸 뭐 어디 가서 어떻게 썼냐는 이런 정도가 아니라, 그냥 돈 자체가 교회의 공적인 공금을 그냥 자기 돈 같이 그냥 주먹구구식으로 갖다 자기 멋대로 갖다 그냥 썼다는 거예요. 그러니까 이거는 이 우리 일반 교회에서는 상상할 수 없는 일인데, 신천지인들은 이걸 모르고 재정을 신천지만큼 투명한 곳이 없다고 이렇게 속고 있다는 거지. 그리고 이제 이 재정 문제를 내가 잘 아는 거는, 이제 교육장들이 뭘 하나 하면 전국 12지파 1년에 한 번씩 정기 감사를 해요. 돈과 관련된 재정 감사를 내가 한번 한 적이 있었어. 그때 내가 신천지 그 총회 그 재정 감사를 보면서 알게 됐지. Was wäre denn passiert, wenn Sie oder jemand anders aus der Höchstversammlung auf Lee Man-hee zugegangen wäre und gesagt hätte, über Song Sanim, das geht aber nicht, sich mit den Geldern der Mitglieder eine private Unterkunft bauen lassen, wie jetzt hier den Peace Palace oder andere. Was wäre denn dann passiert in diesem Szenario? 얘기할 사람도 없겠지만, 그러면 뭐 당장 쫓아내라고 그랬겠지. 당산 쫓겨나겠지. 막 화내면서 그냥 막 욕하면서 쫓아냈겠지. 내가 재정감사를 그 당시 할 때 재정부장이 있어서, 재정부장이 그 돈이 3천만 원을 이만희 총회장이 자기 마음대로 써가지고 그거 문제를 지적했다가 이 사람이 이만희 총회장한테 실망을 하고 재정부장 장로가 신천지를 떠나는 일이 있었어요. Das ist interessant. Also sprich, in diesem System ist Lee Man-hee nicht hinterfragbar. Wenn man ihn kritisieren würde, dann wäre klar, dass das war's. Man wird abgesägt. 그럼 신천지는 딱 분위기가
북한 공산 집단 같다고 생각하면 돼요. 아무도 그 앞에서 뭔가 제안이나 거부나 거절이나 뭐 명령을 불복한다는 것은 상상할 수가 없죠. Haben Sie Beispiele dafür, als das doch passiert ist, wie es dann diesen Menschen erging? 신천지 있던 나간 사람들 가운데는 그렇게 불평 불만을 한다고 했다가 그냥 인사 조치 돼가지고 잘린 사람들 이런 사람들은 많지. 그러니까 불만을 했는데 그게 이제 소문이 들어가 총회장 귀에 들어가서 총회장이 화가 나서 인사 조치한다거나 뭐 이렇게 그냥 저 출교를 시킨다거나 이런 사례들은 많았죠 그동안. 그러니까 이렇게 불만 불평 이걸 한다는 것 자체가 믿음이 없다고 생각을 하니까 그냥 딱 찍히는 거죠. 당장 쫓겨나지 않더라도 찍히지. 찍히면 불이익을 당한다거나 인사조치를. 어디 뭐 강사에서 밑으로 내려간다거나 뭐 담임 강사에서 교육 강사로 내려간다거나 교육 강사에서 전도사로 내려간다거나 이런 식으로 인사조치에 불이익을 당하게 되지. 그러니까 아무도 말을 못하지. 그래도 이제 교육적인 부분들, 교육에 관해서는 그래도 내가 제안을 많이 하고 그리고 또 뭐 아니요 이런 또 반대 의견 같은 것도 그래도 내가 제일 많이 냈던 것 같아요. Darauf werden wir noch zurückkommen. Ich möchte aber noch mal zurückkommen auch auf das, was Sie vorher kurz angedeutet hatten, nämlich Liman hieß ungesunden Umgang mit dem anderen Geschlecht. Welche Frauengeschichten hatte Liman hier? 초창기부터 그 여신도들과의 그런 그 성스캔들이 계속 루머가 계속 있었고 그런데 그 안에 있을 때는 그런 걸 안 믿었죠. 그런데 이제 내가 있어오면서도 내가 봐도 의욕이 있다 이런 것들을 보게 됐고 그리고 이제 나올 때 내가 나올 때 이제 구체적인 이제 실질적인 그런 이만희 교주의 성 스캔들을 알고 나오게 되는 직접적인 계기가 바로 그거였습니다. Okay, das war einer der Hauptgründe für Sie auch auszusteigen. Was genau hatten Sie denn mitbekommen, das Ihnen glaubhaft erschien und Sie dann zum Zweifeln an Limanhis Integrität gebracht haben? 내가 나오게 된 이제 제일 큰 이유는 이제 크게 두 가지였는데 하나는 계시록 20장 4절에 첫째 부활에 관한 신천지 해석이 잘못됐다는 걸 영어 성경을 보면서 눈을 떴다는 거. 신인합일, 영과 육이 하나가 된다. 순교한 영혼들과 한 몸을 이룬다. 요게 계시록 20장 4절 해석이 잘못됐다는 걸 이제 첫 번째 이제 그걸 아는 게 그게 첫 번째 아주 중요한 계기가 됐고 그리고 두 번째는 이제 그걸 가지고 계시록 20장 4절의 육체 영생에 대한 의문을 가질 때 가지고 있을 때 강사라고 있어요. 여자 강사가 시성을 가진 그 여자 강사가 그 당시에 27살이었는데 27세 모 강사와 이만희 교주가 그 당시에 76세였는데 그 부적절한 관계, 그런 성 스캔들이 한 3년째 그런 관계를 지속하고 있는 거를 알게 됐어요, 내가. 그게 이제 직접적인 어떤 탈퇴의 계기가 되었다고 할 수 있죠. Aber wie haben Sie das mitbekommen? Also war das einfach ein Gerücht, das irgendwer gestreut hatte? Gerüchte gibt es ja immer. Über Sie wird auch viel an Unwahrheiten erzählt. Wie können Sie sich sicher sein, dass diese Affäre wirklich stattgefunden hat? 나랑 같이 그 당시에 일곱 교육장 중에 세 교육장이 나하고 같이 이제 이렇게 육체 영생에 대한 이제 의문을 내가 얘기를 해서 두 교육장이 나랑 뜻을 같이 했어요. 일곱 명 중에 두 명이 나랑 이제 같이 육체 영생에 대해 뜻을 같이 하고 있던 그 교육장 중에 하나가 이제 서울 그 교회 담임이었는데 그 교육장이 담임하던 그 교회의 강사가
강사였어요. 그러니까 그 강사가 자기 담임 강사한테, 담임 교육장한테 술을 먹고 이만희 총회장하고의 관계를 다 털어놓은 거예요. 너무 괴로워서. 그래서 그 이야기를 그 교육장이 저희 둘한테 얘기를 해줘서 알게 된 거죠. Wie ging diese Geschichte dann aus oder wie ging sie dann weiter zwischen der Gangsanim und Limanhi? Haben Sie darüber Informationen? 3년 동안 지속이 되다가 이제 내가 알았잖아요, 우리가. 그리고 그걸 알고 조금 있다 이제 내가 탈퇴를 했잖아. 그리고 나서 내가 이거를 교회에다가 신천지에다가 다 폭로를 해버렸어. 그래서 신천지가 이만희 총회장이 놀라가지고 강사를 잘 알지도 못하는 총각하고 결혼을 시켜버렸어. 그리고 이게 거짓말이 아니라는 거는 만일 이게 거짓말이라면 내가 이 얘기를 공개적으로 하고 다니거든요. 대중 세미나 집회 때 사람들 다 대중 앞에서 내가 이런 얘기를 한다고 이렇게 이만희 교주가 당시 27살 된 손녀뻘의 그 자매를 3년 동안이나 그런 몹쓸 짓을 하고 이런 짓을 하고 돌아다녀서 내가 너무 충격을 받고 나왔다 이런 얘기를 내가 공개적으로 한단 말이에요. 이게 만일 사실이 아니라면 나를 명예훼손으로 고소를 했겠지 법적으로. 그런데 고소를 안 하거든. 지금까지 17년 동안 고소를 안 하고 있잖아. 그런 거 보면 이만희 교주가 절대 고소를 할 수 없다는 거야. 왜? 이거는 사실이니까. Laut dem 1. Timotheusbrief, Kapitel 3, muss ein Aufseher Mann einer Frau sein und nicht geldliebend. Das gilt für eine Leitungsaufgabe als Kriterium gemäß des Neuen Testaments. Ich denke, das schließt Endzeithirten mit ein. Pastor Shin, glauben Sie, dass Limanhi diese Kriterien erfüllt? 그거는 뭐 직분자가 아니라도 보통 사람이라면 다 그 자기 와이프 아내와 가정을 꾸리는 게 너무 당연하지. 이거는 성경적으로뿐만 아니라 세상적으로도 범죄지. 이거는 범죄지. 더구나 어린 미성년자를, 그건 현행법에도 범죄란 말이에요. 그런데 피해자가 신고를 안 하니까 지금 이게 아무 일이 없는 거지. 이거는 범죄 행위 자체지. 범죄지, 범죄. 그런데 이거는 뭐 굳이 성경을 가지고 얘기할 필요도 없이 그거는 파렴치한 행위라는 거지. 이건 아주 그냥 그거는 인간으로서 그냥 종교 무슨 목회자 이런 걸 떠나서 그거는 사람으로서도 못할 짓을 한 거죠. 근데 그걸 내가 나와서 이제 이거를 폭로를 했는데 폭로하자마자 그냥 교회가 발칵 그냥 난리가 나가지고 이게 거짓말이라고 막 사람들을 찾아다니면서 저거는 거짓말이다. 총회장님이 나이가 70이 넘었는데 어떻게 그런 일을 할 수 있냐 하고 막 이러면서 지금 덮고 다녔단 말이에요. 그런데 이게 그냥 이렇게 그냥 슬쩍 흘려듣는 얘기가 아니라 너무 디테일한 아주 구체적으로 우린 얘기를 들었다니까요. 뭐 여관에 들어가고 갈 때 들어갈 때 뭘 사가지고 들어가서 막 이런 얘기도 다 듣고 그리고 막 아들을 낳아달라고 아들. 그러니까 이만희 교주가 이 아들의 한이 된 사람이라니까. 아들이 없잖아요, 이만희 교주가. 그런데 그게 그때는 아무도 안 믿었지만 김남희하고 동거할 때도 우리가 김남희하고 동거하고 있다고 해도 사람들이 안 믿었다니까. 우리가 사진을 찍어가지고 같이 살고 있는 거 사진을 찍어서 동영상을 찍어서 보여줘도 안 믿는다니까. 그러다가 이제 김남희가 나와서 그거 이제 동영상 혹시 봤나 모르겠네. 김남희 동영상. 야. 그게 나오고 나니까 거기도 막 아들 낳아달라고 그런 거 나오잖아요. Diese Fotos, die Sie gerade ansprechen, waren Sie da mit involviert, dass die zustande kamen? Also beispielsweise, wo Kim Nam-hee ihn hinten am Hintern anfasst oder sie Händchen haltend durch den Garten laufen. Also haben Sie damit was zu tun, wenn Sie das gerade so ansprechen? Ich habe mitbekommen von
Leuten in Deutschland, die deswegen stark ins Zweifeln gekommen sind, teilweise hohe Amtsträger, die immer noch in Xinjiang sind und es irgendwie schaffen, vor sich selber zu rechtfertigen und sagen, ja, die Bilder sind gefotoshoppt, das ist nicht echt. Pastor Shin, was soll man da noch sagen? Ich bin da manchmal wirklich hilflos. Wie, ja, da, wieso glauben Leute das nicht? 우리가 얘기를 해도 똑같이 반응을 하거든요. 조작했다, 막 거짓말이다 이러는데 그런데 가만히 이걸 보면 이게 조작할 수 있는 것인지 영상 자체가 이게 그럼 전문가한테 물어보면 되지 않냐 이거야. 그럼 확인해보자. 그러면 또 확인도 안 해요. 그러니까 알아보려고 하는 의지가 없다는 거지. 그러니까 알아보려고 하지 않는 사람들은 진실을 내놔도 진짜를 보여줘도 믿지 않아요. 좀 알아보려고 하고 좀 냉정하게 확인해 보려고 하는 사람들이어야지 그냥 덮어놓고 믿는 사람들은 어떤 걸 갖다 줘도 믿지 않아요. 그래서 이제 우리도 이제 상담할 때 그런 얘기를 하지. 만일 내 이 말이 거짓말이라면 왜 이만희 총회장이 나를 고소하지 않겠냐. 이게 이만희 총회장에 대한 이게 만일 거짓말이라면 얼마나 이만희 총회장의 명예, 신천지의 명예를 훼손하는 일이냐. 그런데 왜 나를 고소하지 않냐 이거야. 그러면 나를 고소해서 내가 처벌을 받으면 신천지가 박수를 치고 좋아할 텐데 그리고 내가 지금 다 전국 다니면서 떠들고 다니는데 그런데 왜 여기에 대해서 이만희 총회장이 거기에 대한 법적 조치를 하지 않느냐. 그것만 보더라도 이만희 총회장이 뭔가 당당하지 못하니까 대응하지 못하는 거 아니냐. 이런 식으로 우리가 이제 논리를 펴죠. In der Frankfurter Gemeinde, Simon Stamm, da wurde intern dazu gesagt, dass Kim Nam-hee, Lee Man-hee hinten eine Biene am Hintern weggemacht hat und dass deswegen ihre Hand in dieser Region war. Vielleicht ist auch das eine gute Erklärung. 그저 동영상에 그 이렇게 엉덩이 손 가는 거 얘기하는 것 같은데 동영상에 보면 그 김남희가 총회장이 엉덩이 때리는 게 있거든요. 그거 얘기하는 것 같아 아무래도. 그런데 그 영상을 보면 그게 부부가 아니면 그리고 그거 엉덩이가 문제가 아니라 그 영상을 보면 그거는 부부가 아니면 이해할 수 없는 그 모습이라니까 전체적인 영상을 다 보면 한 사진 커트가 아니라 그냥 영상 자체를 보면 이거는 그냥 옆에서 도와주는 이런 사람이라고 아무도 생각하지 못한다고. Ja, zumal ja auch wir von HBPL-Mitarbeitern wissen, dass für die beiden zusammen Zimmer gebucht wurden und viele andere Belege sind ja da, sodass jeder, der mit offenen Augen durch die Welt geht, genau weiß, was Sache ist. Sie hat ja selbst Sprachnachrichten geschickt, Briefe gezeigt. Also ich glaube, wer das danach immer noch nicht glaubt, er will es nicht glauben. Und das, wir können nichts anderes tun, als darüber aufzuklären. 그렇지. 그 사람들은 뭘 갖다 제시해도 믿지 않을 사람들이라는 거죠. 그런데 그 김남희 그 영상을 보여주면 어쨌든 충격이 있어요. 그거 보고 많이 떨어졌어요. 신천지에서 많이 나왔어. 당장 나오지 않더라도 겉으로는 뭐 말 거짓말이야 안 믿어 이랬는데도 보기만 하면 충격 데미지가 있어요. Aber nur noch für mich zum Verständnis, diese Fotos, haben das Sie als Beratungsstelle gemacht? Wer steckt da dahinter, wenn Sie darüber reden möchten? Einfach nur für mich zum Einordnen, wenn Sie sagen wir. Wen meinen Sie mit diesem wir? 우리가 신천지 대책 전국 연합이라고 신천지를 대처하는 연합 활동하는 단체에 내가 대표로 있었거든요. 그 팀하고 방송하고 방송국하고 둘이 같이. 해서 촬영을 한 거예요. Pastor Shin, das sind alles schockierende Dinge. Ich bin mir sicher, Sie könnten noch bis morgen hier sitzen und Dinge erzählen, aber vielleicht nehmen Sie sich noch ein paar Minuten einfach von Dingen zu erzählen, von denen Sie glauben, dass Xinjiang-Mitglieder Sie wissen sollten, die Sie aber nicht wissen, vor allem vielleicht nicht im Ausland. 해외나 뭐 국내나 다 마찬가지라고 보는데 어쨌든 이제 그 신도들의 입장에서는 그 위에 윗선에서 있어지는 구체적인 그 내용들을
신도들은 다잘 몰라요. 얼굴도 총회장 얼굴을 그냥 마치 연예인들 보듯이 그냥 멀리서 이제 영상으로 막 이래 보고 집회 참석해도 뭐 멀리 그냥 있는 저 단상에 있는 총회장만 보고 이렇게 가는 정도니까 총회장에 대해서 그냥 교리로 성경 공부하면서 강사들을 통해서 배우는 거지 그 실체를 국내에 있든 해외에 있든 어차피 모르는 거는 마찬가지예요. 왜 우리도 그 연예인들 이래 보면 TV에만 이래 보니까 잘 모르는 거랑 똑같잖아. 모르잖아, 잘. 그런데 그 사람이 어떻게 살고 있고 삶이 어떤지 이런 걸 모르듯이 똑같죠, 뭐. 그 신천지에도. 그러니까 우리가 맨날 만나면서 이렇게 경험하는 이만희 총회장하고 그분들이 경험하는 총회장하고는 완전히 다르지. 그런데 우리가 그런 얘기를 하면 다 비난한다, 거짓말이다, 응? 그렇게 좋지 않게 얘기한다 이렇게만 이제 그 사람들은 치부하는데 그런데 그것도 조금 이제 의문을 갖는 사람은 우리가 하는 말에 귀를 기울이지만 그렇지 않고 그냥 맹신이 돼가지고 무조건 믿는 사람들은 우리 말이 전혀 귀에 들어오지 않죠. 예를 들어서 신천지인들이 이제 갖는 총회장에 대한 환상 그런 게 있어요. 북한에서의 저 김정은이는 뭐 백마 타고 뭐 낙엽을 타고 김일성은 다닌다고 이렇게 알도 있듯이 그러니까 우상화 교육하듯이 신천지인들도 뭐 총회장님은 바쁘셔서 뭐 잠도 뭐 몇 시간밖에 못 주무시고 전도하러 다니느라고 뭐 신발도 뭐 빨리 신발을 벗으려고 큰 거 신고 다닌다느니 뭐 이런 정말 그 막 코미디 같은 이런 얘기들이 있거든요. 들어보셨을 수도 있어요. 그러니까 일주일에 며칠은 집에 들어오는 날이 일주일에 거의 없이 맨날 외박하고 총회장이 맨날 외박을 한다고 그리고는 자기 와이프가 있는데도 딴 여자들하고 맨날 그런 그러니까 우리는 그걸 그때는 몰랐는데 지금 생각하니까 이제 다 이해가 되는 거예요. 왜 외박을 했는지도 이제 이해가 되고 그러니까 첫째 이제 그렇게 외박하는 게 그냥 비일비재하고 그러다 보니까 그 아내 입장에서는 맨날 외박하는 누가 좋아하겠어, 그 사모가. 그래서 사모가 알코올 중독자라고. 그것도 신천지는 잘 모를걸 아마. 무슨 사모가 알코올 중독자라는 것도 모를 거라고. 그것도 신천지 안에는 굉장히 속행한 일 아닐까? 그리고 사택에 가면 이거는 내가 직접 있을 때니까 내가 이제 맨날 보고 들었던 거니까. 사택 이만희 총회장 여기 있을 때 과천에 있을 때 지금 저 가평 평화의 궁전 말고 요 과천에 있을 때 집에 가면 사택에 가면 맨날 총회장 집에서는 하는 일이 딱 두 가지 있어요. 하나는 술 마시는 거 술 마시는 거 하고 또 하나는 화투 있지 이거 그거 두 개밖에는 하는 게 없다고 그래서 총회장 집에는 새가족들을 데리고 올 수가 없어요. 새가족들을 데리고 올 수가 없어. 왜? 그거 보면 기절하니까. 시험해야 되니까. 그것도 아마 사람들은 안 믿을 거야. 아마. 보통 이제 목회자 집에 가면 책장 있잖아요. 책장. 그럼 책장에 뭐가 있어요? 책이 있어야 되잖아. 그런데 이만희 총회장 집에 가면 책장에 책은 한 권도 없고 다 술만 있어. 책장에 장식장에 다 양주병만 있어. 전혀 책하고는 거리가 먼 사람이야. und wie also ich habe jetzt schon öfter von Jinjeonji Mitgliedern gehört, dass er auch sehr vulgär sprechen kann und das auch in aller Öffentlichkeit an die Stammesleiter gerichtet zwischendurch mal tut, um diese öffentlichen Gottesdiensten zu demütigen, wenn sie nicht genügend Früchte geerntet haben. Als Stamm, also wie drückt er sich denn aus? Also wie, ja, ich verstehe ja kein Koreanisch. Absolut, 얘기한 것처럼 그런 어떤 칭찬 같은 거 이런 건 안 하고 아주 호통 잘 치고 승질 잘 부리고 그런 거 있잖아요. 막 승질을 많이 내는 거 있잖아요. 그리고 막 그냥 막 뭐라 하고
그래서 아주 그냥 교육자들이 거기에 대한 스트레스가 엄청나지. 거기에 대한 스트레스를 많이 받고, 그리고 근데 신도들은 모르잖아요. 신도들은 그냥 단에 서서 막 맨날 이렇게 손이나 들고 막 이러고 있으니까 사람들은 막 이러지만, 밑에 교육자들은 지파장이나 뭐 우리 강사들은 뭐 그렇지 않다 하다 보니까 완전히 다르지. 신도들 앞에서 하는 것과 교육자들 앞에서 하는 보여지는 모습이 너무 다르지. 막 욕도 해, 막 돼지 같은 새끼 막 이렇게. 그래서 이제 많은 사람들이 이런 얘기를 하지. 좀 예수님의 영이 함께하는 사람이 어떻게 저렇게 예수님하고 너무 좀 같지 않다. 이런 생각들을 많이 하지, 이제 교육자들의 입장에서는. 그게 어떻게 보면 마음에 좀 갈등의 요인이 될것 같아요. 많은 사람들이 그런 건다 가지고 있을 것 같아요. 인간적인 매력은 없다. 이만희 교육장, 총회장이 인간적인 어떤 정, 또 어떤 뭐 사랑, 은혜, 자비, 이거하고는 거리가 멀다. 그리고 맨날 신천지가 제일 많이 하는 말이 뭔가 하면, 공의 공도, 공정해야 되고, 그리고 정의로워야 되고, 막, 이런 공의 공도, 막 이런 얘기는 이만희 교주가 맨날 얘기해. 그러니까 신천지인들이 다, 아, 우리 신천지는 공의 공도야, 공의 공도야, 이러는데, 정작 교육자들은 공의 공도라고 아무도 생각하는 사람이 없어. 왜 그런가 하면, 이만희 교주가 너무 편파적이고, 아부꾼들 얘기 잘 듣고, 그리고, 이만희 교주 마음대로 그냥 막지 멋대로 하니까 공의공도라는 생각을 아무도 공감하지 않아, 신천지 사역자들은. Glauben Sie, Pastor Shin, dass Liman He selbst glaubt, was er lehrt, und auch über sich lehrt? Oder weiß er, dass alles hier ist fake? Und ich mache das, und dass er das nur macht letztlich, um seinen Machtdurst zu stillen und seinen Geltungsdrang zu befriedigen? 나는 자기가 말하는 것이 그걸 자기 자신이 믿지 않는다고 봐요. 그냥 거짓말이라는 걸 알고 있다. 이제 교주는 두 부류가 있는데, 알고 해먹는 교주가 있고, 자기도 자기한테 속아서 자기가 진짜인 줄 알고 있는 교주가 있는데, 이만희 교주는 자기가 가짜인 줄 알고 해먹는 교주다. 이렇게 봐요, 나는. Finde es so unglaublich알고 pervers. 해먹는 교주를 그냥 우리는 사기꾼이다 이렇게 얘기를 하는 거죠. 그래서 나는 집회할 때 대놓고 아예 얘기해. 이만희 교주는 종교 사기꾼입니다. 이렇게 아예 공개적으로 얘기를 한다고. Was denken Sie wird passieren, wenn Liman He in den nächsten Jahren sterben wird? 죽기 전에 아마도 교리 변개를 할 거예요. 교리 변개. 지금도 교리 변개를 준비할 거라고 보고, 교리적으로 어쨌든 이만희가 죽었다는 걸 성경적으로 뒷받침해 줘야 되니까, 그래야지만 신도들이 동요가 안 되니까. 그런 다음에 내가 볼 때는 12지파 집단 지도 체제로 갈, 12지파 체제로 갈 가능성이 제일 높다고 전망해요. Glauben Sie, dass jemand anderes seine Rolle ausführen wird als Songsanim, als Endzeithirte? Oder wird sich die Macht auf diese 12 Stammesleiter verteilen? 그건 어렵다고 봐요. 그러니까 어떤 차기, 어떤 포스트는 쉽지 않다. 김남희가 거의 다 지금 후계 자리를 거의 물려받았었는데, 이렇게 지금 깨지는 바람에 지금은 이만희를 대체할 어떤 인물을 내세우기가 쉽지 않고 없다. 현실적으로 없다. Inwiefern war sie kurz davor? Also da gibt es ja dieses Bild, wo er als Sonne, sie als Mond dargestellt wird. Sie haben ja auch den Hochzeitstanz getanzt vor, also 2012, meine ich, auf einem großen Festival. Und dieses Bild von Sonne und Mond war auch auf dem Peace Palace mal eine Zeit lang angebracht. Was hatte es damit denn auf sich? 김남희가 거의 해, 달 같이 마치 두 증인처럼 이렇게 김남희가 거의 후계 구도를 거의 완성했었어요, 그 당시에. 그래서 지파장들도 김남희한테 다 사모님, 사모님 이렇게 했었다니까. 그래서 다 김남희로 다 거의 권력 이동이 축이 옮겨지는 그런 상황에서 이렇게 김남희하고 딱 결별 사건이 있어서 아주 우리도 충격이었고 뜻밖이었죠. In der deutschsprachigen Shincheonji-Community
herrscht darüber Uneinigkeit, so von dem, was man in persönlichen Gesprächen mitbekommt, und auch von dem, was Lehrer schildern. Also ein hochrangiger Shincheon-Schüler aus dem Simon-Stamm in Frankfurt, der hatte in einem öffentlichen Video an mich gerichtet gesagt, für den Fall, dass Limanhi sterben sollte, gibt es keinen Plan B. Einige Wochen oder Monate später hat der damalige Leiter der Theologieabteilung vom Simon-Stamm in Frankfurt gesagt, falls niemand hier sterben sollte, würde er trotzdem weiter an Shincheon-ji glauben und auch bestätigt, dass er damit eben dem widerspricht, was der hochrangige Shincheon-Schüler in dem Video auf mich, zu mir gerichtet gesagt hatte. Gibt es da innerhalb von Shincheon-ji verschiedene Stimmen, verschiedene Parteiungen, und glauben Sie, dass es dann zu Splittergruppen kommen wird? Oder das, also wie ordnen Sie diese Meinungsverschiedenheiten ein? 공식적인 입장이 있을 수가 없는 게 이만희 교주가 안 죽는 게 교리인데 거기서 신천지에서 공식적으로 우리 총회장님이 돌아가시면 이렇게 될 겁니다라는 말을 지금 할 수가 없다는 거예요. 총회장님이 돌아가시는 걸 가정해서 누구도 그 말을 입에 담을 수가 없는 분위기인 거지, 지금 신천지 상황 자체가. 그러니까 사람들마다 각자 그냥 가정을 했을 때 총회장님이 죽으면 어떻게 될까? 나는 이럴 거야. 그래서 각자 자기 입장을 얘기하는 거죠. 크게 세 가지. 신천지에 그래도 남는다. 총회장이 죽어도 갈 데가 없다. 나는 신천지에 남을 거다. 두 번째는 나는 총회장이 죽었다는 거는 이건 신천지가 아니라는 거다 하고 탈퇴한다. 크게는 이렇게 두 개겠지. 남는 사람, 신천지를 탈퇴하는 사람. 이렇게 크게 나눠질 거고 탈퇴하는 사람들 중에서도 정통교회로 다시 돌아오는 사람, 신앙 포기자, 신천지 아류로 빠지는 사람. 이렇게 셋으로 구분하는 거예요. 탈퇴자들 중에서는 정통교회로 다시 돌아오는 사람, 신앙 포기, 나는 이것도 저것도 이제 안 믿겠다. 이제 신앙 이제 회의를 느끼고 신앙 포기하는 사람, 신천지 아류로 빠질 사람, 신천지에 있다가 나와가지고 교주해먹는 사람이 지금 한 4, 50명 되거든요. 그리로 들어가는 거지. 다시 또. 총회장이 죽자마자 제가 전망할 때는 총회장이 죽자마자 50% 이상은 빠질 거라고 봐요. Ja, Pastor Shin, das hoffen wir. Und deswegen betreiben wir im Kleinformat und Sie im Großformat diese Aufklärungsarbeit. Wollen Sie vielleicht noch zum Schluss dieses langen und wertvollen Interviews ein paar Worte an die Shincheon-Schüler richten, die dieses Video anschauen, die ja über Sie gelernt haben, dass Sie eine Schlange sind, dass Sie ein böser Zerstörer, ein Babylonier sind und sich jetzt fragen, soll ich diesem Mann glauben, über den ich schon so oft so viel Schlechtes und Böses gehört habe? Wollen Sie vielleicht noch zum Schluss Ihr Herz teilen hinter dieser Aufklärungsarbeit? Was ist Ihnen wichtig? Warum machen Sie das Ganze? Geht es Ihnen darum, eine Schlammschlacht gegen Limanhi und die einzig wahre Religion zu führen? Oder was treibt Sie an? Warum ist es Ihr Herzensanliegen, Menschen aus Shincheon-ji rauszuholen? Und wo möchten Sie sie hinführen? 내가 1986년에 들어가서 2006년에 나왔으니까 20년 됐거든요. 20년 동안 못 보던 거를 보게 된 계기가 이만희 총회장의 신앙 전력을 내가 쭉 추적을 하면서 딱 느낌이 뭐였냐면 우리 한국 속담에 우물 안에 개구리라는 말이 있어요. 우물 안에 들어가서는 보이는 하늘이 그게 요만큼 보이는 것밖에 없잖아요. 그러니까 아 내가 우물 안에 개구리였구나 이런 느낌이 제일 먼저 들었거든요. 저도 이제 신천지에 있었으니까 이해를 해요. 신천지 계신 분들의 그 마음을 이해를 해요. 누가 무슨 말 하면 귀에 들어오지도 않고 다 거짓말이고 음해하려고 하고 믿음이 없어서 하는 말이고 다 이렇게 들리거든요. 그래서 귀에 들어오질 않더라고. 저도 마찬가지. 그러니까 20년 동안 있었죠.
그동안 신천지에 있다 나간 사람들도 많았고 또뭐 온갖 것 많이 들었지만 제가 원체 믿음이 좋으니까 그게 들어오지 않더라고요. 그런데 제가 딱 경험해 보니까 총회장 여자 문제라든가 또 육체 영생 이 문제가 성경에 문제가 있다는 걸 이제 발견하면서 제가 알아봐야겠다는 생각을 갖는 순간 알아봐야겠다라는 생각을 갖는 순간 알아보니까 금방 알겠더라고요. 그러니까 신천지에서 못 나오는 이유는 알아보려고 하지 않으면 평생 나오지 못해요. 그런데 알아봐야겠다, 확인해야 되겠다라는 마음을 갖게 되면 금방 알게 됩니다. 그래서 저는 신천지에 몸담고 계신 분들이 그냥 덮어놓고 경주말처럼 저 경마장에 가면 말이, 경주하는 말이 이렇게 앞만 보고 막 달리지 않습니까? 좌우로 쳐다보지 못하고 그러지 말고 조금 가던 길을 멈추고 좀 좌우로 이렇게 한번 돌아봤으면 좋겠어요. 가던 길을 잠시 멈추고 가던 길을 멈춘다고 해서 큰일 나는 거 아니거든요. 그러니까 무조건 달려가지 마시고 잠시 멈추고 내가 가는 길이 맞는가를 잠시 한번 좌우로 돌아봐서 확인해 보면 요즘 얼마나 좋습니까? 온라인에 정보들이 다 올라와 있죠. 유튜브 매체에 뭐 온갖 좋은 내용들이 많이 올라와 있거든요. 그런데 그냥 그거를 귀를 막고 눈을 가리고 인터넷은 선악과다 보지 말라고 그런 말에 매여 계시면 평생 눈을 못 뜹니다. 그러니까 조금 좀 가던 길을 멈추시고 알아보시기를 권합니다. 조금만 알아보시면 금방 알수 있어요. 그래서 알아보시고 가면 아니 진실이 된게 사실 진리가 참이 알아본다고 거짓말이 될 리가 없거든요. 알아본다고 거짓말이 참이 된다거나 참이 거짓말이 될 리가 없거든요. 그러니까 조금 여러분들이 좀 냉정하게 신천지의 실체를 신천지 과연 성경적인가? 내가 가는 길이 과연 옳은 길인가를 한번 진지하게 다시 서서 좀 점검하시고 확인하시고 고민하시기를 간곡히 부탁드립니다. Ja, Pastor Shin, ich bin Ihnen unglaublich dankbar für die Zeit, die Sie sich genommen haben. Und ich bin mir sicher, dass die Mitglieder von Xinjiang, die es hoffentlich bald nicht mehr sind, Ihnen auch bald dankbar sein werden für die Zeit, die Sie sich gerade genommen haben. Wir haben uns einige herausfordernde Punkte angeschaut für sicherlich jedes Xinjiang-Mitglied und wir wollen uns in einem nächsten Video diesen Lehren hier widmen, die verändert worden sind über die Jahre, wovon Sie einiges dokumentieren können. Aber für heute wollen wir es mal gut sein lassen. Wie gesagt, ich danke Ihnen von ganzem Herzen für die Zeit und ja, freue mich schon auf den nächsten Teil. Kamsa wieder. 네, 수고하셨어요.